做麼𠊎會無來做？𠊎講你莫atur𠊎哦。𠊎想𠊎睡目就睡目，愛做就做，無愛做就無愛做，𠊎講。啊，𠊎喊佢莫多atur𠊎。無下个電話佢接咩咯？𠊎講你想愛𠊎做，你就喊𠊎做。啊，你知道愛𠊎做，𠊎休息，你就莫話𠊎，該你不屌你，𠊎講啊。Jadi kan頭家來个嚇到，tiba-tiba。該麼个呢？你看𠊎愛休息，𠊎本身知道fit無麼fit，就慢慢做工。Kecuali udah fit dia, udah sehat。喊佢莫吵𠊎哦，無麼頭吵𠊎哦。𠊎講𠊎會日日無做啊，𠊎工錢你potong佢aja。可以啊，𠊎講誒，你potong佢啊。係無啦，ngaku live。你做麼會講𠊎ngaku live？𠊎講啊，𠊎日日無做，你kan可以potong𠊎工錢，啊？啊，毋好講那都愛罵人哦，你做隻頭家毋好啦。做隻頭家都愛曉惜工人，愛曉疼工人，工人係做分你啊。啊，工人尋鐳分你啊，做分你啊。啊，毋好那都，哦，愛罵工人就罵工人哦。兩半兩半哦，哈。這毋做得。啊，paling你問𠊎，哦，Sony做麼會無啦？你為什麼沒有放工？啊，𠊎咪講啊，嘿，你做麼會無啦？為什麼你沒有得放工？哎呀，會恁惡，𠊎講。我沒有放工，你都知道我的身體不好，我都想休息。你莫到那屌人話，還愛講話。哦，你唔敢。𠊎講你看過我都不好，不好，我就出去。沒關係，我不愛做。啊？我是人哇，𠊎講話，差台灣袂少弄啊。𠊎是人啊，𠊎講啊。啊，jadi𠊎頭家都毋敢好𠊎。𠊎講好啦，你休息休息啦，講。朝早𠊎又翻休息。Jadi休息兩日看仰般。休息兩日啊，看𠊎頭家仰般啊。Paling講愛朝早你無落了樣，bukannya kamu mandor SH kok diatur orang。無𠊎問過了還mandor，該做bangunan，該做bangunan，該搞作愛好搞誒。𠊎做過安樂些，無恁苦誒。做事毋好做恁苦，做恁苦都買這不樣个。啊，上个個個个都愛衝衝啊。做事可以做恁苦啊，毋好做恁苦。啊。𠊎需要做恁苦。想毋好做半下个。啊？像你𠊎三代啦。啊。你𠊎無落啊。係無？𠊎做麼个啦？𠊎無睡目啊。啊。啊，𠊎有睡目啊，又無落。哎，分你姐姐上啊。你都做事做恁苦，人生毋需要做恁苦。啊，又無都一樣个東西話，做恁苦咩？Apalagi不樣个，失敗啊，做恁苦。你需要做恁苦。𠊎都毋敢上啊，你毋敢帶兵咩？𠊎真係無出得了，𠊎朝晨睡，睡，睡，睡。師傅tak kerja啊。𠊎乜同你講啊，𠊎頭家問𠊎做麼會無做事啊，無出啊。𠊎講𠊎休息幾日。𠊎休息，做麼个休息？哎，𠊎講頭家毋會渴个咩？啊？凊彩休息嘛，𠊎講啦。講𠊎無喊你休息，你會敢休息？𠊎自家休息。Kalau你試著𠊎煩，你喊𠊎出來樣个。Kalau你試著𠊎毋好，kalau你喊𠊎煩，kalau你試著𠊎毋愛休息了，該𠊎工錢你保當你一日个𠊎講。𠊎無休無休息个，𠊎試渴𠊎就休息啦，就。𠊎係無分人atur咯，kawan。你做頭家你atur𠊎係袂曉啊。𠊎係人呢，係毋係牛手，毋係馬手，毋係狗手，毋係豬手咧。係豬手會分人atur啊，牛手會分人atur啊，鴨手會分人atur，𠊎係atur無會得个哦。你想𠊎搞麼鬼？搞麼个鬼？喂，你有啥？你想𠊎做麼？想𠊎無麼？Yes。啊，你無本事，同𠊎講，喂，你無想𠊎來變雞股。啊，無本事，同𠊎講，喂，你想𠊎來，你想𠊎大牙股，你慢慢來啦。啊，好，想。OK，想哦。𠊎來陪過你想啊，啊，想可以，想想笑了嘛，想啊。啊，hello。 啊，有人說一到三多人講你打卡通了，講無講？ 你想愛打理人來打卡通，emang你 你係有，係無一通啊？ 呀，咪只講，不要只講，專門你講幾 係有係無啊，一通啊？ 你電視人啊你啊。 糟糕啊，好。 想啊，都用有人付你打卡通，也沒有被對卡的呗。還無問你啊，出狗。 希望就自家運動个人，我自巴啦啦。 你哦，你莫來搞臭𠊎啊，無問你啊，啊。 好，有沒有？ 𠊎今日休息咧。 哦，好啦，毋會轉股，毋會轉。 𠊎頭先你到咪今日來無啦？誒？𠊎講你前面蠻好啊，讀𠊎先啊。哎，毋記得。 單位面啊，自家做工个人啊，可能休息啊。 𠊎係毋係牛手，係毋係馬手个話，係馬手分人剁个頭腦啊哈，啊牛手會分人剁。𠊎係話，𠊎係跟你食工話，𠊎跟人家食工啊，這𠊎有落有鐳，無落佢無鐳話，你無同𠊎講。 Jadi，哎，過年你無轉，無轉運動啊？ 𠊎過年無轉。 哦，有轉咯。𠊎上次𠊎手錶位个，買東西𠊎看到你行啊，講𠊎生意無聽到咯。 但係你也無睬𠊎，那你鬧𠊎咩？ 毋係，到底講相鬧，𠊎生意𠊎都𠊎有緊張啊，啊，毋係恁緊買東西買，𠊎都淨係生意你行過啊。哎，你無聽到嘛？ 該一步頭都係𠊎朋友家頭頭尾，𠊎真正多朋友家分到來。 你好，𠊎問，𠊎講過你啦。 哦，你講過呢，你𠊎分到來你來哈？ 係啦。 今日天天幹嘛？ 𠊎啊，你啊，張先生你知嘛？ 哦，張福良个班堂个條路，白帶路。 係嘛？ 剛才三王廟啊。三王廟啊，該往擺狗更大个哇。 係，有人，有人，有人，該無路，往擺路廟啊。 該往擺狗更呢，𠊎同你講呢，1950零年呢，哈，這个都張惠娘再出有了全部个班狗更啊，啊，該啥喊到刺燈呢，你對刺燈呢，你知道？ 刺燈个毋係个新路啊。 啊，新路个都打36光線哦，張惠娘在話，大肚身體烏落蒙呀，幾多啥全部个娘裡跳，該三王爺最舊个三王爺了，𠊎同你講。 係啊，老三王啊。 哦，該狗更，該狗更个子子孫孫咪全部擺上傳傳位啊。 係，惹到咯，然後。 幾多歲識𠊎？𠊎班人識𠊎，全部識𠊎。 係，𠊎都毋識啦，𠊎个歇到位毋識。 哎呀，你白帶路，你白帶路，幾十年在狗更，𠊎都姊姊妹妹，你毋識？哎喲。 毋識啊。呀，𠊎毋食个，𠊎爸都會食呐。 若爸搬來食，往擺狗公你啊，係狗公恁細，放𠊎百個分200歲哦。 哎，厲害啊，該班人。 該班人个師傅有做个。 你講，該條件嘛，頭先該好呀，老豆都小小高高啊。 哦，該樣个人無愛多講，一下搏佢就好啊。 哎，該啥你爹啊？該啥沒有？你有該啥聊沒有？羅飛啊？ 羅飛？ 係啊。 哦，羅飛唱歌个啊，飛丟啊，唱歌个啊。 沒有，沒有。羅飛啊，手錶未來啊。 哦，羅飛手錶未來，你還去猜mana到誒？ 係哇，你還到？ 佢開樣个啊，開18店、手錶店、HP店，該mall肚个啊，啊，樣个mana到該kota，Manado Kota Mall。 係啊，你還去樣个mall个mall个話，佢人單儕番開店个。 哦，佢單儕哈？ 係啊，開店啊，開大。 啊，佢名安阿興，佢名安阿興，佢名安阿興。 係啊，興啊，興啊。 阿興講𠊎恁好，佢乜問𠊎去mana到無，𠊎講吂愛，𠊎講。 哎，要不然有技術問題。 該mana到地方係啥近哦，買了近哦，菲律賓啊，佢兜人來來去去，近近啊，該兜。 你聽無做生意毋得？ 本身係做生意係做得，強。不過來講，這個合得到个地方上，到處往哪啊，這種話，所以該和合到本身。 這個位置講真咩，係用無合，毋過咩樣樣。 羅飛巴布啊？哦，羅飛巴布啊，恁遠。 羅飛，毋係哦，毋係羅飛啊。啊，興啊，興啊，興啊。 啊，興mana到誒，哪使去巴布啊？ 無識講，我叫巴布啊，嘿，剛才都富啊。 像𠊎人陳瑞也難講啦哈，佢像愛人人陳瑞也咁，像𠊎樣會來到馬來西亞了哈。 你該古晉哈？ 𠊎古晉。 該本人咩，阮啥咩啊？吉隆坡哈？ 馬六甲。 哦，馬六甲。但係𠊎乜也真古晉。 𠊎人乜知，𠊎人呢，看啊，尾風過河，𠊎就吹過來，啊，尾風過河，𠊎敢吹台灣人敢去，你看𠊎面用𠊎面，𠊎面，𠊎面你。 Jadi，古晉你下，好久無？ 哎，古晉你好久哦。 係哇。啊，尾面樣樣啊，啥平安啦吼。 Asal做人有規矩啦，asal做人無小高興啊，會頭先都明啦。 啊，明啦。 Tapi你做人騙騙出出又會偷，甲偷又會做出，都𠊎無騙你，你甲若爸強啊，都很難啦。 有影啊，敢會使彼輪啊，毋咯。 啊，敢會使彼輪啊，apalagi又講會偷，甲偷會偷哥哥樣咧，又講會偷阿婆甲樣咧，甲到面人啊。啊。因為樣个啦，啦，他人家做事愛做出來，又樣樣。 嘿，甲爛手爛腳啊，腳頭腳腳，因為啲。 啊，該好手好腳人，該無信心條嘛，推毋落啊，啊，佢兜你騙个騙嘛，講話你出个出嘛，因為樣豬狗，敢尋鬧个鬧个呢。 該本人有轉去，個人轉去，無落講个，該問到該，山浪釣蝦公。 當然你毋會笑𠊎啦。 你古晉也好，毋笑你。 啊。對啊。等下再講啦。等下還來講你啦，啊。 好啊。哦，你還來講哈？𠊎睡啊，無愛今日𠊎休息，頭家無𠊎休息，叫你袂按，叫𠊎喊你休息了，叫你辦𠊎kan。𠊎講𠊎休息無休息到，毋係你講𠊎講，你笑分𠊎做可以喊𠊎轉呢，𠊎講𠊎嚇到會按到。 你講𠊎明日嘛，啊屌。 你把到𠊎敢按，你就屌，你喊你把𠊎扭个咩？𠊎是沒扭哦。 哎喲，好，恁講啊，休息了，好，還來啊，還來啊。啊，好好好好好好好。 𠊎做人係有prinsip个啊，𠊎係無分人壓倒个啦，吼，無吼。 哎，有影。𠊎出來過啦。 OK，OK，𠊎靜一下啦，啊。 好好好。 做人無分人壓倒，𠊎吂壓倒人，同人去咯，你壓倒𠊎呢。對啊。𠊎樣樣無保證个啊，有麼个保證？你打你都叫喊嘛？哎。一擺呢，像小弟𠊎，那個小弟𠊎哦，哎，去小弟我們帶領那個彎。哎，時間有影啊。哎呀，可以你錯。哎呀，你又帶錯。Sang kita ni mana live po? Ah, live到又無人看，分10個三个。𠊎毋會講咩，𠊎live點點嘛，你看看人還無走。啊，𠊎當然照𠊎面啊，照𠊎無加電波啊。啊，𠊎照𠊎無加電波，因為佢兜人毋會走啊，最有有个醫生啊，live到會無人看，行跳跳个，哎。𠊎請𠊎無加電波咧啦，𠊎毋會走啊。你看那個九儕、10儕、兩儕、三儕、五儕、八儕，𠊎無騙你，係𠊎本本係毋會live个小李个喲。啊？啊，𠊎現在用照个啦，啊，照𠊎後面啦。啊，你都三十萬有頭看咯，我看電視啊，養我看電視啊。OK啦，香港，得啦，還無保證个，三代，誰無有誰無啊，啊？還知道，你家大明星，哦，𠊎明星啊，哦，呀呀呀，有啊，𠊎明星，𠊎毋知𠊎明星，𠊎毋知。哦，明星，唱啊，袂唱明星啊？唱啊？啊？OK啦。